আয় আল্লাহ, আমরারে কুন দরবারর মধ্যে পাঠাইছো গো আল্লাহ? বান্দারে সওয়াল করলো, "من ربك وما دينك ومن نبيك؟" তিনটা সওয়ালর জবাব বান্দায় এভাবে এক সমান দিল গো রব্বুল আলামিন। কুন দরবারর মধ্যে পাঠাইছো গো আল্লাহ, আমরা তো জানি না। আল্লাহ পাক রব্বুল আলামিন ফেরেশতারে কইন, "ফেরেশতারা রে, তুমরা সাক্ষী থাকো, আমার বান্দা ইয়াকিন এবং বিশ্বাসের সহিত মাহফিলর মধ্যে গেছে, ওয়াজ শুনছে, আর ইটা কথা অনুযায়ী মাসআলা, হুজুরের কথা অনুযায়ী মাসআলায় আমল করছে বিধায় আমি আল্লাহ পাক তো রহমান, আমি আল্লাহ পাক তো রহিম, আমি আল্লাহ পাক রব্বুল আলামিন كونوا مغفورا لكم, আমি আল্লাহ পাক রব্বুল আলামিন বান্দার জিন্দেগির সমস্ত গুনারে মাফ করিয়া, কবরর সওয়ালরে আসান করিয়া, আমি আল্লাহ পাক রব্বুল আলামিন আল্লাহর বান্দা লাগি জান্নাত দান করলাম।" জোরে কইন না সুবহানাল্লাহ। زندگی میں بندگی تو کرنا ہے، زندگی میں بندگی تو کرنا ہے، زندگی میں بندگی شرمندہ ہے، زندگی میں بندگی شرمندہ ہے۔ ইয়াকিন এবং বিশ্বাসের সহিত যদি আপনে আমি মাহফিলর মধ্যে আই, আর আপনে আমি যারা হুজুর অকলে, বক্তা অকলে ওয়াজ করবা, একটা নেক আমল লইয়া যাইতাম, একটা কথা অনুযায়ী আমল করতাম। যে কোনো মানষে বক্তা অকলে ওয়াজ করা তওবা সম্পর্কে, আমার আলোচনা অইলো তওবা সম্পর্কে, আমি বিষয়ভিত্তিক ইনশাআল্লাহ আলোচনা করার চেষ্টা করমু। যে কোনো বিষয় একটা মাসআলা লইয়া যাইবা, একটা নেক আমল লইয়া যাইবা, ওটা অনুযায়ী আপনে আমি আমল করমু। এখন তো সবই ওয়াজ শুনি, ওয়াজ করি, কথা অনুযায়ী ভাই আমল নাই। বাদ পাইতাম না আপনে আমারে, আমি সঠিক মাতি। নিজে চেষ্টা করতাম আমল করার, আর মানুষ লইয়া কইতাম, নসিহত দিতাম, উপদেশ, আপনারাও আমল করো, আমল করলে আল্লায় জান্নাত দান করবা, আমল করলে জান্নাত দান করবা। আর নমাজ সঠিকভাবে আপনে আমি পড়তাম। নমাজ যদি ভাই সঠিকভাবে আদায় না করি, তে আপনে আমার কবরর মধ্যে যাওয়ার পরে সওয়াল দিতাম পারমুনি আপনে আমি? মাতইন না দেখি আপনারা, হ্যাঁ? আল্লাহ পাক রব্বুল আলামিনে আপনারে আমারে বানাইছইন, অত দয়াবান আল্লাহ পাক রব্বুল আলামিন। যে কোনো উসিলায়, যে কোনো জরিয়ায় আপনারে আমারে আল্লাহ পাক রব্বুল আলামিন মাফ করি দিলাইবা। জোরে কইন না সুবহানাল্লাহ। কারণ কোরআনুল কারীমর মধ্যে আমার আল্লাহ পাক রব্বুল আলামিন কইরা, "قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم." قل, আপনে কইয়া দেইন, হে নবী, আপনার উম্মত অকলরে কইয়া দেও, يا عبادي الذين أسرفوا, যারা নিজের নফসর উপর জুলুম করছে, অত্যাচার করছে, পাহাড় পরিমাণ গুনা করি রইছে, لا تقنطوا من رحمة الله, তারা যেন আল্লাহ পাক রব্বুল আলামিনর রহমত থাকি নৈরাশ না হয়। إن الله يغفر الذنوب جميعا, নিশ্চয় তিনি ক্ষমাশীল পরম দয়ালু। إنه هو الغفور الرحيم, নিশ্চয় তিনি ক্ষমাশীল পরম দয়ালু। তিনি কে? اللہ اللہ کیا مبارک نام ہے، اللہ اللہ کیا مبارک نام ہے، اللہ اللہ عاشقوں کا کام ہے، اللہ اللہ عاشقوں کا کام ہے۔ كم تميل أو تميد مترفا في رداء من شباب مقتبل। একটু সময় জিকির করি, لا إله। সবাই ঘুমাই গেছি, জোরে সুরে, গরম অইছে। لا إله, জোরে لا إله।